ఇక్కడ కనిపిస్తున్న ఈ ప్రోడక్ట్ కార్లో క్యారీ చేసే ఫ్రిడ్జ్. ఈ ఫ్రిడ్జ్ కెపాసిటీ వచ్చేసి 40 లీటర్స్. దీంట్లో 2 పీపుల్ కోసం అయితే 3 డేస్కి సరిపడా ఫుడ్ని ఈజీగా క్యారీ చేయొచ్చు. నేను ఈ వీడియో కోసం టెస్ట్ చేద్దాం అనేసి దీంట్లో 1.25 లీటర్ బాటిల్స్, 3 లీటర్ మిల్క్, అలాగే ఒక ఐస్ క్రీమ్ బాక్స్, ఫ్రూట్స్ కొన్ని, టమాటోస్, అలాగే ఫ్రోజన్ పరోటా అండ్ చీజ్ ప్యాకెట్ ఇవన్నీ పెట్టిన తర్వాత కూడా దీంట్లో ఇంకా చాలా స్పేస్ ఉంది. ఇంకా బాగా ఆర్గనైజ్ చేసుకుంటే దీంతో పాటు ఇంకా చాలా గ్రాసరీ ఐటమ్స్ని క్యారీ చేయొచ్చు. ఈ ఫ్రిడ్జ్ ఇంటర్నల్ స్పేస్కి అయితే 5/5 ఇవ్వచ్చు. క్యాంపింగ్లో నైట్ టైం కూడా ఈజీగా ఫ్రిడ్జ్ లోపల యాక్సెస్ చేసుకోవడానికి ఒక LED లైట్ ఉంటుంది. ఫుల్ వీడియో మన ఛానల్లో ఉంది. ఈ వీడియోని లైక్ చేసి ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.